কানো যাইতা ভাইসাব? টাইম আগুয়াই গেছে না, বিয়ার খরচ আনতাম। কান থাকি লইতা? না কইয়ার, বাড়ির অন্দরে লইলিমু। বাড়ির অন্দরে বাদ দেইন। অউ করিমগঞ্জ গিয়া সহচর থাকি লইলিমু। ফায়দা অইবো, লাভ অইবো। ইনো যাওয়াত গাড়ি ভাড়া, রিক্সা ভাড়া, ইতা বেশি অইবো না নি খরচ? অউ হকলতা দেবার বাদেও দেখবায় পয়সা বউততা বাঁচিবো। আর হিন থাকি খরচ করার ফায়দা আরেকগু আছে। সহচর থাকি। সহচরিত অউ সেলসম্যান আছইন না নি, বাক্কা কতটা। আমরা যুদি হন থাকি খরচ করি, তো সেলসম্যান কুন্তর বেতন বাড়িবো নায় নি, অতায় বেতন পাইবা। সহচরি অখান যুদি চালু থাকে, ইনো আরো 40-50 পরিবারর মানুষ বাঁচইন, 40-50টা কর্মচারী থাকইন, হেরারও ফায়দা অইবো, হিন থাকি খরচ করার। আর যুদি আপনার দেখইন, ই দোকানর খরচে আর ই দোকানর খরচে মিল নাই, ইনো গিয়া বেশ অই যায়, তে লওয়া বাদ দিলিবো, অসুবিধা নাই। যুদি দেখি আমরা অনো কমে পাইলিমু, তে হন থাকি লইমু। তুই মাতিস না রে বা, অউ বাড়ির অন্তনে গিয়া লইলাই। আমার মাত হুনইন আপনে, তে এক কাম করইন, আপনে যুদি মানতরা না তখন, অনো গিয়া জিনিসর দাম জানি, অনো কত টেকা অয়, সারা খরচ মিলাইয়া টোটাল কত টেকা অয়, অউ লিস্টগু লইলাও। পয়লা লিস্ট বানাইলতাম নি? লিস্ট বানাইয়া টোটাল কত টেকা অয়, অগু লইলিও। আর অউ লিস্ট অখান লইয়া আমরা যাইমুগি সহচরি। গিয়া দুইওখানো মিলাই দিমু, হনো গিয়া যুদি দেখি আমরার ফায়দা অইবো লওয়াত, তে হন থাকি লইমু। আর যুদি বুঝবায় কুনু ফায়দা নাই, তে হন থাকি লইমু। তে যাই, লিস্ট বানাইলাই। লিস্ট লইয়া না নি, খরচ লইয়া না, খালি লিস্ট লইয়া আইও। কত টেকা অইছে, অগু জানিয়া আইও। আইয়া কাপড় চোপড় বদলাইয়া করিমগঞ্জ যাইমু গিয়া। আচ্ছা, তে যাই আর। আর যুদি অয় না, তে বাদে দেখা যাইবো। আচ্ছা। ও বাড়ি মিয়া। ও। তুরা বিয়ার খরচ নিতাম আছলাম। আচ্ছা। কিতা কিতা লাগে? অউ তো তেল, মরিচ, পিয়াজ, অউ তো কিতা কিতা লাগে, অউ লেখাও আছে, কিছু একটা লিস্ট বানাও চাই। আমি লিস্ট বানাইলাই, তো সিরিয়ালে একটা একটা করি গনি গনি সব তুলিবায়। তুলা আচ্ছা, লাগবো। টোটাল অগু আমারে কইলিও, লিস্ট বানাও। আচ্ছা, লিস্ট বানাইলাই, কইমু তুমারে, টোটাল কইয়ার। পাইলিছি তুমারে, আব্দুল ভাই। হ্যাঁ। অউ বইনর বিয়ার দিন তুমি থাকিও। কুনদিন বিয়া? অউ রবিবারে বিয়া। তুরা সাত বল দিবা, থাকা লাগবো। আচ্ছা, অইবো, তার মুস্তি, তার মুস্তি। জি, অইছে, অউ 1 কেজি সার্ফ আছে? 1 কেজি সার্ফ নাই। নাই নি? তখন যাওয়া লাগবো। আপনার লিস্ট বানাইলিছি, 14,900 টেকা। এখন খরচ আর বান্ধিবার কাম নাই। আচ্ছা। প্যাক করিও না। এখন অখান নিয়া দেখিলাই আরো কিছু লাগে নি, তে একবারে প্যাক করিলিবায়। আচ্ছা, ঠিক আছে। অখান আমারে দিলাও। তে টুকু অখান গিয়া। দিলাও অখান আমারে। হ্যাঁ। বাড়িত যাই দেখি, আচ্ছা, আর কিছু লাগে নি। যাও, যাও, যাও। দাদা, ব্যাগটা রাখি যাই। দাদা, ওটা একটু হিসাব করি কইন না, ইনো কত টেকার, কত টেকা অয়? দেখুন, আর কিছু কিনার আছে নি? কিনার মতো কিছু থাকলে দেখিল। দেখো, আটি আটি দেখো। ও ভাই, ইটা ডিসকাউন্ট কিলা অইবো ভাই? ইটার মার্কেট রেট অইলো 65, মানে 65 টেকা। আপনে সহচরি থাকি যদি কিনইন, তাহলে 63 টেকায় পাইবা, 2 টেকা কমে পাইবা। 2 টেকা কমে। আচ্ছা, ইটা মানে কত ডিসকাউন্ট? ডিসকাউন্ট আছে নি ইটার? হয়, হয়। ইটার এমআরপি অইলো 239 টেকা। আপনে আমরার এখান থাকি যদি কিনইন, তাহলে 230 টেকায় পাইবা। ইটার রেট কত? ইটা তো এমনে 202 টেকা আছে, আমরা সহচরি রেট অইলো 167। 167 টেকা। 167 টেকা। ইটা দাদা আজমল কোম্পানির। ইটা যদি আপনে নেইন, তাহলে ইটার এমআরপি আছে 1500 টেকা। আর যদি আপনে লইন, তাহলে ইটা পাইবা 1399 টেকা। সঙ্গে আমরার সহচরি থাকি একটা আমুলর চকলেট দেওয়া অইবো, যেটার এমআরপি অইলো 140, 140 টেকা। মানে ফ্রি দেওয়া অইবো ওটা। ফ্রি দেওয়া অইবো। নিতে পারবা। হ্যাঁ। বাজার রেট থাকি কম আছে। আর কিতা আছে আজমল কোম্পানির? আজমল কোম্পানির আরো বিভিন্ন ধরনের পারফিউম আছে, ওই দেখতে পাইরা। এগুলো তাই তো মানে আজমল কোম্পানির না? সবটি ডিসকাউন্ট আছে। সবটি ডিসকাউন্ট আছে। দেখো চাই। এটা ফ্রি, মানে আমরা সহচরি থাকি দিলাম। লইন দাদা, লইন, লইন। লইন, আজমল কোম্পানির মাল তো আর বুঝাই যায়। ভালা অইবো না? এলইডি বাল্বটা আমরা অ্যাসেম্বল করি, আমরা বানাই এটা। আপনার নিজের নি এটা? নিজের, নিজের। আমরা হোলসেল কোম্পানি সরাসরি আমরা নিজেরা বানাই। আমরার কাছে এটা লাস্টিং কিলা যায়? 1 বছরের ওয়ারেন্টি আমরা দিয়া দেই। 1 বছরের ভিতরে যদি আপনে লইয়া যাইবা তো আপনার তারা কাউন্টারো ডেট, আজকে ডেট লেখিয়া দিব। হ্যাঁ, যদি 1 বছরের ভিতরে এটা খারাপ হয়, আপনে আবার এটা রিটার্ন আরেকটা লাইট পাইবা। এটা এমআরপি? এমআরপি অইলো এটা, এটা অইলো 18 ওয়াট। হ্যাঁ, 18 ওয়াট 320 টাকা এমআরপি, আমরা 189 টাকা এটা বেচা আমরা। হ্যাঁ, মানে 320 টাকার ওটা আমরা 189 টাকা বেচা। এইখানে আমরা 7 ওয়াটর পাইবা, 7 ওয়াটর এমআরপি অইলো, 7 ওয়াটর এমআরপি অইলো আপনার 140 টাকা, আমরা 69 টাকা বেচা। 9 ওয়াট আছে, 7 ওয়াট, 9 ওয়াট, সবটা বাজার থাকি বহুত কমে, কমে পাইবা। এবং সবটা 1 বছরের ওয়ারেন্টি। এটা আমরা নিজেরা, আমরা প্রোডাকশন। ও, নিজের তৈরি? আমরা নিজেরা তৈরি করি। হ্যাঁ, 7, 9, 12, 15, 18, এই কয়টা আমরা এখন শুরু করছি। ওটা, পরে আরো ওটা আমারে চাইরটা দিলে। আচ্ছা। দেখছো নি? ওই। আমি তো দেখলাম প্রায় জিনিসর রেট অনেক কম। রেট কম আছে না? অন্য লিস্ট ওখান দেখিলে, মানে লিস্টো কেমন বেশ কম ধরে। আচ্ছা, দেখিলে। কত অইছে? আপনার অইছে 11,424 টাকা। ইনো তো দেখিয়ার কম। ইনো 14,900 টাকা অইবো। তখন কিতা করতে, কিনতেন? ওই, অনো লইতে আছে তো। হ্যাঁ, আরম্ভ করো। ওগুলো। আমি এগুলো লই আর, হ্যাঁ? নিত্য প্রয়োজনীয় খাদ্য সামগ্রী কিনতে চলে আসুন করিমগঞ্জ সহচরীতে। এখানে আপনার পছন্দের সবই পাবেন। এখান থেকে ক্রয় করলে আপনার অনেক টাকা বেঁচে যাবে, সঙ্গে সমাজের উপকার হবে। কেননা এখানে অনেক লোক চাকরিরত আছেন। আপনার সহযোগিতায় ওদের পরিবারের সদস্যরা উপকৃত হবেন। তাই আর দেরি না করে আজই চলে আসুন করিমগঞ্জ সহচরীতে। ধন্যবাদ।